প্রিয় ভিউয়ার্স সকল, আমরা আজকে যে আমি যে বিয়া করছি, লাইভো দাওয়াত না দিলে তো হঠাৎ করে বিয়া লাগে, দাওয়াত দিলে এলাম লাইভো। হয়, তুমি দুলাভাই ডাক ভাই, আমার খালি পাইছি একটা। আমরা এখন লাইভ দেখাইলাম, কারণ যেহেতু বিয়া করছি, আপনারা না কইয়া দাওয়াত দিতাম পারছি না, দুঃখিত। কইন্যা দেখরা, সালামি আপনারা দিলেন জানো, সালামি ছাড়া কিন্তু হইতো না। কইন্যার যে হাসি, তো গোলাপি হাসি, গোলাপি হাসি দেখিও বিয়া করছি, মাই গিয়ে। আমার বিয়ার দাওয়াত সবরে। আগামী রবিবারে আপনারা আইবা। আমরা আছি এখন। চলছে বিয়া। কিতা কোনটা কও? আমি পছন্দ লাগছে। লজ্জায় মাতরা না, পছন্দ লাগছে। ঠিক আছে। শীতের লগে আমার বিয়া হয়ে গেল। আপনারা অবশ্যই আসুন, ভালো হয়। আর বেজান দেখউক্কা, বেজান দেখউক্কা। আমি আপনারা সিলেটের ম্যাগাজিন টিভির পরিচালক সাংবাদিক আমির হোসেন সাগর। নকল বিয়া, আসল বিয়া না। নাটকের বিয়া। নকল বিয়া। শালি দুলাভাই পছন্দ লাগছে নি, দুলাভাই? দুলাভাই পছন্দ? ও লইয়া তার লগে আমার দুইবার বিয়া হইছে। দুইবার, একবার ছাড়ি দিয়েছিলাম, বাদে হিল্লা বিয়া করি আজকে আবার আনছি। আবার একবার বিয়া হইছে 17-18 বছর আগে। হিল্লা কার গেছে আছিল? আমার গেছে। ও হিল্লা বিয়ার জামাইও কান্দাত। ও না, আমি হিল্লা। যাই হোক, আমরা হিল্লা বিয়ার জামাই আর হিল্লা বিয়ার উকিল কে আছলা? না, ও তোরা আমি কইতাম না, আমি আরে বাবা, উকিল বাপ। আরে বাবা। আমি উকিল বাপ, ও আল্লাহ। সাক্ষী, কিন্তু আমি কোনো ইতাত নাই, আমি এটা নাই। আরে ও লাগে হিল্লা বিয়ার কাজী, ও তো কব না, কান্দাত। হিল্লা বিয়ার কাজী। চলো, আমরা এখন যাই দেখি বিয়া কিলা হয়, আপনারা দেখউক্কা আর উপভোগ করউক্কা। চলো, চলছে বিয়া। আর বানাইলো মোরে বন্ধু। বানাইলো মোরে বৈরাগী, সাধের লাউ বানাইলো মোরে বৈরাগী। আজকে আমরা লাউ হইলো গিয়া মেইন, নাটকর মূল কাহিনীটা হইছে গিয়া লাউ। আর ও লাউ লইয়াও আমার মেম্বার পাগল হইয়া যাইন। মেম্বার গেলা কই? ও তো আমরা পাগলা মেম্বার। লাউ, লাউ। বুঝছেন? খালি লাউ। আমরা খালি লাউ লাউ করিয়া আমরা মেম্বার বর্তমানে পাগল। ও দেখিলাইন। ও তো আমরা রাতর লাউ। দেখরা নি আপনারা? আশা করি। এখন চান পাইতাম না, চান পাওয়ার সময় নাই। এর লাগি আমি ছুটো যাইমুগি, আপনারা আলাপ করউক্কা, আমরা আর্টিস্ট। হক্কল বালা থাকো। হক্কল বালা থাকো। আমরা জামাই বউ। আপনারা ওই যে পাগল আর ডিস্টার্ব করে। এই পাগল আর ডিস্টার্ব করে। ও, পাগল আর ডিস্টার্ব করে। কান্দলা, বন্ধু যে কোন জামাই লইয়া আমার বাড়ি ও গান গাও বা। সামনে দিয়া। বন্ধু যখন বউ লইয়া না, জামাই লইয়া। বন্ধু যে কোন জামাই লইয়া আমার বাড়ির সামনে দিয়া। হাইট্টা যায়। বুকটা ফাইটা যায়। বুকটা হাইট্টা যায়। ও ভাই, তোরা না লই যায়। কন্যার লগে। কন্যার লগে। শালিকা, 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 শালিকা। শালিকারে সালামি দেও তে। সালামি দেও, বিয়া বাদে। হ্যালো, ও ভাই। লো, ফট করে লইলো। রশিদ ভাই, ফ্রেম রেডি করে দিলো, রেডি করো। ওকে, আও। আমরা যাইরাম গিয়া আটি আটি, গাড়ি উড়ি নাই, দেখি গো, হাত ধরো আমার। ইয়া আল্লাহ। বেটা, তুমি নকল হলুদ জামাই, বাটো, আসল মেহেন্দি জামাই। বাটো, বাটো ফুলের মৌ, বিয়ার সাধন সাজো গো। না, ও না, ইয়া বউ। বইয়া, ইয়া হেরান হইয়া, ইয়া তার বাদে ডায়লগ। ও, তান ডায়লগ ওগু। আচ্ছা, দেও, তান দেও। আচ্ছা, এরা, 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 আমার ভাই ধরো। সব ও সাইডে। এরা, ওরা, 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 ওরা। সাগর ও সাইডে, সাগর ও সাইডে, সাগর ও সাইডে, ও সাইডে যাও, ও সাইডে যাও। ওখন ও সাইডে, ওখন থাকো। তার কার শুট? আগে মালা, মালা, মালা। ভাই, আপনি আইন না। ও সাইডে, ও সাইডে যাই। কন্যা বাদে, ওগুর মাথা খান লইতাম। আউট। না, ও থাকো, থাকো, উবাও। আইবাই। আইয়া, অনুবাদ ওটুকু বইবা। এখন মজা তো নু। ওকে, আইও, আইও। ও, আহমদ ভাই। জি, আলহামদুলিল্লাহ, ভালো আছি। কোনটা কওতে? মালা ও। মালা, মোবাইল কই? মোবাইল আছে। শুট চলে। আবার অত দূরে যাওয়া লাগতো না, অন্তনে এই নই যাও, অন্তনে এই নই যাও। আইও। আও দেখো, আসলে খুবই সুন্দর ছবি or, very nice. OLA একটা ছবি লও না, মোবাইলটা ভালো। মোবাইল পিকচার দিন। প্রিয় ভিউয়ার সকল, আপনারা দেখরা যে আমরার সিতাই সিলেটর জনপ্রিয় অভিনেত্রী। মালা দিরায় নি? কারে, আফারে নি? আল্লাহ, আমারে শরম দিলাইলা রে গো। ওলো, ফটো হইলো। আফারে মালা দিয়া সত্যি। সত্যি কন্যা লাগতো। এডো, এডো। হ্যাঁ, বাস, হ্যালো। আল্লাহ, ওটা ফাটাই দিছে রে। হইছে নি? জি। আমার ভাই। ও, একটু ভিডিও লো। চলে তো। আমরা আজকে নাটকর প্রায় শেষ দৃশ্য আপনারা দেখলা যে আমরা, নাটকর শেষ দৃশ্য হইলো গি নায়িকার বিয়া আমার লগে, তাইন নায়িকা আর আমি বুড়া নায়ক, তাইন বুড়া নায়িকা। তো আমরা ও শেষ দৃশ্য লাগি সব শেষ বয়সর বিয়া নি? আস্তে লো, ভিডিও লো। Ready, ready. Ready. আগে লাখান খাইতে পারে, লাগে লাও। তো আপনারা দেখরা আফা বলে হুকাই যার, হালিয়া কর। ও দেখউক্কা, আজকে নাটকর শেষ দৃশ্য আপনারা দেখরা যে বিয়ার মাধ্যমে শেষ হইব এবং ভালাও লাগে, কন্যা সুন্দর তো, এর লাগি ভালা লাগে। আপনারা কিলা লাগে? হ্যাঁ? ছোট ভাই। আপনারা কিলা লাগে? ভালা লাগে নি? ও দেখো, ইউটিউব, ইউটিউব। হ্যাঁ? সিতাই এবং আমি আমির হোসেন সাগর। আর আমরার ছোট বোন একটা, আমরা হলি। সিলেটের ম্যাগাজিন। আমি ভাই। আসসালামু আলাইকুম, কি অবস্থা? ভালো আছেন নি সবাই? হ্যাঁ, আমরা সবাই ভালো আছি। বিয়া করলাম বুঝরা না নি? তা কওয়া লাগে নি ভাই? বিয়ার সময় ভালা না থাকতা কিলা? হ্যাঁ, বিয়ার সময় তো ভালা থাকার কথা। হ্যাঁ, মাতিও না এখন। হ্যাঁ। ও দেখো আমরা। টাটা দাও। সালাম আলাইকুম দাও। মালা, মালা, দুলাভাই লইতা, দুলাভাই, দুলাভাই। দুলাভাই। ওয়ার্ডর জনগণ, সুরিয়ালি কি দল? সুন্দর লাগের সাগর ভাই, আপনারে অনেক ধন্যবাদ। সুন্দর লাগের তোমারে। দেখো, অনেক সুন্দর। Very, very nice. যারা আছইন লাইভও শেয়ার করবা, লগে থাকবা। ঘরে পুলিশ নি, ঘরে পুলিশ আছে, পুলিশ তারা বেশি ডিস্টার্ব করলে কেউ গ্রেপ্তার হইব, বুঝছেন নি? আর কমেন্ট, ধরো। ধরো, চলো, চলো, ভিডিও চলো। মালা তুই জানি? ও। আমি কিতা করতাম? বুক আপনার আইব, ডাকো। আইও বা। আপনার অন্তরে পারলো, আপনারা আইও বা। সাগর ভাই। আচ্ছা, কইয়া কিতা করতাম? ও ডায়লগ। তাইন কইবা, "আমারে আর জ্ঞান দিস না রে, হরিয়া যা।" সুরুজ আলী যে উয়া তুয়া মানুষ। এ, ডায়লগ একটু ক্লোজ অন মনে বাদে। আচ্ছা। এ, সব ফ্রেম আউট, সব ফ্রেম আউট। ওকে, রোল অ্যাকশন। কইবা মেম্বার সাব, কইছলাম নু, বুড়া কালো কুত্তার মতো আছাড় খাইতা না। এখন খাইয়া শান্তি হইছো নি? বালা কথা কইলে আইজকাইল দাম দেয় না মানষে। এখন ই কি অবস্থা? লাউ বেচতায় বালা কথা, ই মেম্বার কে বুদ্ধি দিতে পারে? কপালো, কপালো টাটা পড়ছে। ওই যে মন নাই হুশ, আর তোর কি দুষ, একটা কথা আছে না নি? হ্যাঁ? যাও মিয়া। ওই, ওই, ওই গেছে। ও, তুমি অখন পাগলামি থাকো, বাজি চাইও, ওলা, ওই, ওই, বাজি তারাম কাছে। আরে করো, করে, আ করো। এর মাঝে আরেকটা ডায়লগ আছে। তুই যা। ওকে, ওকে, silent. Sound of. আমার গুরুর আছে, জানি লইছো। ওকে, রোল অ্যাকশন। আর মাতিস না রে, আর মাতিস না। তোর মতে তুই যা। এমনি আমার গুরুর আছে, জানি লইছো। ওকে, পালাইয়া যাও। আবার দাও, আবার দাও। ইটা কি জাত নাচ রে বো? ইটা কি জাত নাচ? ইটা আসলে আর নাচ। খালি ও কদু কইয়া দিও। কদু, খালি কদু কইতা। খাইলে রে কদু। ও ডায়লগ দিতে রে। না, দোয়া লাগতো না, না। লাও। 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 কাট, কাট, কাট। এই, এবার খালি ধরাই দিবি। এই, কাট। মানে যাওয়া যায় না। আরে বাদে। ও ভাই, এবার দেইও না রে বাবা, ভাই। ও ভাই, থাকো, ওই থাকো। আরে, অনো বইয়া না নি। একটু অতা তা করো, সাইন, অতা তা করো। আরে, অতা তা করিও। ও ভাই, দেখা ভাই। পাগল লাগা নাকি, বুঝছেন? লাও! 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 লাউটারে ফাটাইয়া। লাউটারে ফাটাই দিছে। লাউটারে ফাটাইয়া কইলাম লাইন দেখাই দিয়া। ফাটাই দিছে। আনি দে, আনি। আর আমার কোন খারাপ হবে? শেষ নি? কত জান শেষ। শেষ। ইগু শেষ, আর ফালাই দে। নির্বাচন ফিরবার লাগ। কদুর আছে নি, শর্ট আছে নি? আল্লাহ, কোন কদুর শর্ট? কদুর দাম দিয়া মাথা ফালাই খাই রাখে। ওটা জোরে কও, দিপুরে কও, এটা বেলে তোমার ইতো। বেলে টিমার লইতে না। এখানে গেছে। ওকে। যে ফাল, মেম্বারর ফাল দেখছো নি? হ্যাঁ? আজও পরে না? এই, দুলাল, এটা তো একবারে শেষ সিন না নি? না, হারাইলে ওরে। এই ভাই, এদিকে আসুন, এই সাইডে আসেন আপনি। দর্শক, আপনারা দেখলা যে এটা আসলে বাস্তবে বিয়া নায়, এটা হলো কি নাটকর বিয়া। না, না, বাস্তবে। না গো, তুমি আমার ফাঁসাই দিলে। এটা কিন্তু রেকর্ড। তোমারে মিডিয়ারও মাঝে সব বুঝতো, সাগর আমার জামাই। এটা তো হিল্লা বিয়া হইছে এখন। আমি, আমার এখন মাফ করো, আমি স্বামীর কাছে তোমার কাছে। না, না, আমি তোর বিয়া সাক্ষী আছলাম। তুই সাক্ষী আছলে না? একবারে 100%। ও, না, এটা কিন্তু আপনারা সে সাক্ষী থাকবা। আপনারা দেখলা সবে। এটা কিন্তু আমার ফাঁসানি হইছে কিন্তু। আমি কিন্তু সরল সোজা মানুষ ভাই, আমি কিন্তু চিনি না। শামিমে আমারে ধরিয়া বান্ধিয়া আনিয়া বইলো, বইয়া এখন বিয়া দিয়া দিলা, কিতা বুঝতাম পারছি না। ভাই, আমারে বাঁচাউক্কা। আমি এখান থেকে মুক্তি চাই। ভাই সাহেব, আপনি আউক্কা চাই, ও তো আমার মানুষ। ভাই, খুব বিয়া করছি নি? জি না, জি না, জি না। বিয়া হইছে না নি? জি না, বিয়া হইছে না। দেখছো, দেখছো? শামিম ভাই এখন বাইরে। কও, তার উপরে মামলা দিব আমি। ক্যামেরা থেকে আলো দেওয়া যায়নি। আপনারা আমরারে বাঁচাই চেষ্টা করেন। ক্যামেরা থেকে একটু বিয়া দেখি না। এই, আমি কই? অখন তারা আটিয়া না নি? না কিতা? এ সব আউট, সব আউট, তোমরা উবাই দূরে যাও। তো ইনো মাঝে রাস্তাত নি? পাগলর লগে দেখা হয়নি? ওই, ওই, তারা আটিয়া রেখে ফোনে করি, ইয়া, ইয়া। একটা বিছনার মাঝে লইলাম না। পাগল না কোনো। পাগলর একটা লইয়া একটা বিছনার মাঝে বওয়াইয়া, বওয়াইয়া, বিছনার মাঝে। ও, বিছনা আছে তো। তো আমি কিতা কইতাম? বিছনার মাঝে কিতা কইতাম? মালিক ভাই, তো তুমি তেন ভাই, তেন। শর্ট করো বে, লাইট লাগবে। পুরা বেটা বিগাইয়া মারিলা, দেখো চাই। ওই তো, খালি আমার হাত খালি কি করে মারে। জামাই নু, খালি তোমার, বাসানির লাগি, তোমার জামাই নু। বাসানির লাগি। তুমি যাও, তুমি যাও, তুমি যাও। আমি কিতা কইতাম? হ্যাঁ? এ মালা কইবে আমার। ও ভাই দি, ও ভাই দি, ও ভাই দি। আরো ঘুরো। হ্যাঁ। ঘুরো না, পাগলর লাখান বইতায় তুমি লেটা খাইয়া, ও লাউ ওটা অনো তোর সামনে। আমার এখন বন্ধু যে এখন জামাই লইয়া আমার বাড়ি ঘুরো, ইটা লাগতো না। ঘুরো, আরে রে, শোনো, বন্ধ করো, এ বাচ্চা না, বাচ্চা না। না, না, ও দিল, সাদের লাউ বানাইলো, মরে ওই ডাকি রে, বন্ধু জানতে। ওই, ও গান মারি, গান গাইলিবা না। তোমার ও গান গাইবা। ওই, বিদ্যা মাও। লাউরে খাইতা। ও মেম্বার, লাউরে খাইতা, লাউরে আমারেও খাইলো। আইও না, ইয়া সাগরে তার মতো ডায়লগ দিতে বসে। ও ভাই, ও ভাই। আমরা ইয়া তুই তোর মতো দিয়ে ডায়লগ দিলে পাগল দে। না, না, স্কিপ করা না। ওকে, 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 রোল অ্যাকশন। বুঝাইয়া দিলা তো তুমি বুঝি দিলা। সময় নাই, তামশা বেশি। আন্দাই রইছে। কটা রইছে? আচ্ছা, বাজার রাখতে লইলে বো। আচ্ছা, বাজার লইলে আমরা ঘরে আইবো বা। তোর সিকোয়েন্স রইছে না? ইয়াসিন, ইয়াসিন, আমার মোবাইল লই গেছে। ফটো না ভিডিও? কিতা করবা, সাগর ভাই তো বিয়া করিলিছইন, তো করবা কিতা? দেখি ভিডিও দেখি তা। তা খালি কুকীর্তির বিয়া। তারা যে সময় অনো আইবো, আইয়া মাতবো না নি, তখন অন্তনে তুমি ফুল ফ্রেমে ছবি তুলি, আমি থাম্বনেল বানাই মনে বাদে। পাগল তার গেছে তাও, হ্যালো ছবি। হ্যালো, হ্যালো ছবি, ফুল ফ্রেমে, বুঝছো নি? না, না, আমি লাগতো না। অখন থাম্বনেল লাগে, তারা আইয়া অনো খাড়াইবো যে সময়, খাড়ানির এক্সপ্রেশন। আমার ডায়লগ আছে না? আমার ডায়লগ? না, ডায়লগ নাই, গান। সাদের লাউ বানাইলো মোরে বৈরাগী। কইলা নি না, না, নাইলে বারা আইও দেখা। দেখতে হইলে বারে আও, এবার ওয়ালেডি উঠিও না। তারা নয় এলাকা নাকি? তুমি তোমার এমনে নিজে এমনে ইচ্ছা দেখতে হইলে বারা আইও। সাদের লাউ বানাইলো মোরে বৈরাগী। তোমরা আরো দূরে যাও। লাউয়ের আগা খাইলাম, ডুগা খাইলাম, লাউ দি বানাইলাম ডুগডুগি, ওটা গান। দূরে যাও, নাইলে বারে আও। ওকে, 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 রোল অ্যাকশন। হায় রে, গাউআলা আমার লাউ খাইলে রে। সাদের লাউ বানাইলে মরে বৈরাগী। সাদের লাউ বানাইলে মরে বৈরাগী। লাউয়ের আগাও নাই, ডুগাও নাই, লাউ দি বানাইলে মরে বৈরাগী। কে বা বুদ্ধি দিছে? মেম্বারে খাইলে রে, গাউআলা খাইলে জাগা হইয়া বে। জনপ্রতিনিধি অত সহজ নি, বসাই তুমি। জনপ্রতিনিধি অত সহজ নি। জনপ্রতিনিধি অইতে অইলে বহুত কিছু প্রয়োজন আছে। মেধা থাকতে অইব, শিক্ষা থাকতে অইব, জ্ঞান বুদ্ধি থাকতে অইব। আর তরকারি ব্যবসা করিয়া মেম্বারিত বুদ্ধি কিতা দিয়া পাগল বানাইয়া ছাড়লো। আপনারা ইলা ভুল করইন না জানো। দেখা নি, এক ভুলর কারণে লাইফ নষ্ট। তার চাইরটা বাচ্চা কাচ্চা ঘরর মাঝে, বউ দুগু, ইতারে কে পালতো? ই ভুল জীবনে করইন না জানো। আর ওই যে কিতা কইছে, বাঘ যাইব না, হিয়াল রাজা অইযিতো চায়, বাঘ তো ইয়া হিয়াল কিলা রাজা অইব। আপনারা লাউ বানাইলে মরে বৈরাগী, লাউ বানাইলে মরে বৈরাগী। এক্সিলেন্ট। ওখানে ঘরেরটা লইলা ফটাফট। বানাইলে মরে বৈরাগী, লাউ বানাইলে মরে বৈরাগী। লও, একটা ছবি, ক্লোজ ছবি। অনো সমাপ্ত, অনো সমাপ্ত। অনো সমাপ্ত না তো। অনো সমাপ্ত না। তানোর তো সমাপ্ত না। স্মাইল দিও তো, এটা ছবি কিন্তু থাম্বনেইলো যাইব। হ্যাঁ, হ্যালো। আইও, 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 আইও। ওই বলে দেখো আমি। তুমি আমার হাতে ধরো। আর মালিক ভাই? ঠিক আছে, আপনারা দুইজন দুই সাইডে থাকবা। আবার তুমি আবার একটু বাদে। একটা মিনিট। তুমি দেখো তো। আইও, আর কাম নাই। তারার ভিতরে নিতাম না। ভিতরে নেবার দরকার নেই। এ সাগর, এই, একটা মিনিট, আমি অন্য একটা জিনিস। অনো সমাপ্ত, তারা থাকাকালীন অবস্থায় সমাপ্ত হয়ে যায় না, কার? অত সমাপ্ত। এখন তারা যে পিছনের ডায়লগ ওগুলো হইতে না, অন্য ঘরো গিয়া কইছে। এখন আমি চাইছিলাম যে না, অন্য জায়গাত শেষ করে দিতাম। অনো সমাপ্ত, ও লইয়া যে বিয়া করে দিতে হইব। বুঝছেন? নন গার এক্সট্রা একটু আগে লইলাম না কেনে? দে ভাই। সময় নাই, যা। আউট হয়ে যায় না, না। লইয়া যা। পাগল হইয়া গেছে, আবার নো দেখানি লাগবে, তে তো ইগোর বাদে দেখানি লাগবে, না হইলেও চলে, রসু ভাই, এগু খালি ওগু দেখাইছে, তাই ফরিয়া আইরে আর কি। তো ওগু সে। আমার বন্ধুদের মনে আশা পূরণ হইছে ওখানে। তে তো আমরা পালাই যাচ্ছি, ও সামনে বাগর হয়ে গেছে। ডায়লগগুলা সামনে বাগর লইলাও। সাগর ভাইরে সুন্দর লাগবো, আজকে তাইন দামান সাজি গেছইন। কদু মেম্বাররে আরাইয়া তাইন বনর রাজা। মাতাইয়াছি শেষ, আমরা যাওয়ার, ও যাওয়ার সামনে বাগর লইলা। ক্লোজ লইলাও। জমা রাখিলাও। লাউ যৌতুক হিসাবে তো হইছে। রাখলে লাউ দেয়নি একবার তারা রে। ইগো তো শেষ, এখন যেটা দরকার। কদুর কাম বাট্টি। কদুর মানে লাইট আছে নি? তোমার তো লাইট আর চলতে বা অন্তা কি হনো নি আর মই শেষ করে দিবে, মিউজিক মারিয়া শেষ হয়ে যাবে। ডায়লগ দিয়েও, মিউজিক মারিয়াও ফিনিশিং দিলে। এটা ফিনিশিং আইলো সুন্দর। আইয়া আমরা লেট হইলাম না। সমাপ্ত তো অন্য হইব। এখনো সমাপ্ত যদি হয়, তাইলে আমরা হন্তে ডায়লগ দিলে আমি চলো আজকে তোমার একটু ঘুরে আনি যাই। ঘুরাত যাই। হালিও যখন আছে, ও ঘুরাতে। লাউ গো, লাউ। সাগর ভাই, একটু ব্যক্তিগত মারি দিবে। শামিম, লাইটটা অফ করে দাও, লাইটটা অফ করে দাও, লাইন লাগাইয়া। লাইনটা লাগানির ব্যবস্থা করিয়া দিতে জায়গা থেকে। ও দামান ওটা হামাই দিরানি করো। যে সুন্দর সুন্দর কমেন্ট কররা আপনারে, আপনে উত্তর দিতা পাররা না। আজকে তো দামান অসাধারণ কমেন্ট কররা লন্ডন থাকি। কমেন্ট কররা খেরা খেরা দেখিলাই একটু। আমি কমেন্ট যারা কররা তারারে অসংখ্য ধন্যবাদ। মাসুদ রানা, সাগর ভাই আপনাকে অনেক সুন্দর লাগে। Thank you Masud রানা। আবার লতিফ আলী, জামাই বউয়ের ঘরে দেখাউক্কা। হ্যাঁ, অবশ্যই দেখবা। আহমেদ ভাই কমেন্ট পড়েন। হ্যাঁ, আহমেদ ভাই কমেন্ট পড়বা। এরপরে লগি দুলাভাইর বিছানা রেডি করা কীর্তি হইছে। নাই ভাই, মনে মনে কোন কোনটা? আচ্ছা, অনেক সুন্দর সুন্দর কমেন্ট, যারা কমেন্ট করার সবরে ধন্যবাদ। আমরা আইছি, আমরা বাড়িত বিয়া করি আবার। ও দেখো, বিয়া করি আমরা বাড়িত আইছি, ও দেখো। ঠিক আছে? ওকে, রেডি নি? দুলাভাই, আপনার বিছানা রেডি। হ্যাঁ? বিছানা রেডি। সীতাই পাগল হয়ে গেছে ওটা লাগে। পুরা আমি কাম শেষ করতাম। সীতাইয়া সাগরে ভাই। না, না, এটা তো বিয়া কয়েকবার হয়ে গেছে আমার। না, কেবল মাঝে কয়েকটা হয়ে গেছে। হ্যাঁ, ও তো গত কয়দিন আগে। দেখি। আমি তো আগে তো পারবো, ভিডিও রেকর্ড। দেখি। ও ভাই, লাস্টে সুন্দর লাগে। ভিডিও রেকর্ড করো। এই দাদা সাগর। 18 মিনিট। ও, দরজার পর্দাটা টানো গো বোন। ও, দরজার পর্দাটা টানো। ও ভিডিও। পুরা ভিডিও, হ্যাঁ? আচ্ছা। ফ্যান বন্ধ করতে হয়, সাউন্ড নাই। আরে সাউন্ড বন্ধ করো, ফ্যান বন্ধ। ভাবিরে কষ্ট দিলাই না। আমরা কইতাম নি, ও ভাই। এ, তুই না, তুই এখানে বল। নাই, কইনার লগে আইছে। এগুলা কেন বুঝলি? ও ফ্রেম বলে আর করতাম। দামান তো হারাইয়া দিলে এটা। আরে একটু ও সাইডে যাও। তাহলে খালি। হয়, হয়। তুমি ও সাইডে যাও, কইনা ও সাইডে যাও। ও, আমি নিয়ম আছে। ডাইরি বাবু কি যারা খেয়াল করে চলো। জানবা কিলা কেন তারে ও শোনা, বিয়া করলে না বুঝতাই। আরো সামনে আও না। ওর শোনা মাই গো। আমি কইলাম মনে হয় শেষ হইলাই। বিয়া হইছে না, বিয়া মনে হয় 14 খান হইয়া আছে। বিয়া হইছে না। না, না, সামনে। আচ্ছা, ও, ও, ও। দেখি। দেখি সুন্দর লাগে নি? ও সাগর ভাই। হইছে, তোমরা মাতো কিন্তু। আচ্ছা, রেডি নিবা? হুনো, মেম্বারিও পাস করলাম, রাজত্বও পাইলাম, বুঝছো নি? তুমি খুশি নি আমারে পাইয়া? আমি খুব খুশি জান। তুমি কথায় কথায় আমারে জান ডাকো করি, ও জানর ভিতরে কুরুত্তি বাড়ি মারে। আর ও বাড়িটাও কিন্তু আচ্ছা, ইনো আমরার মানুষ নি, অন্য কোনটা শুটিং গো আইলে কিতা তারা জানে না, জানে সাইলেন্ট থাকা লাগে। দরজা লাগাই তো, সাউন্ড আইতো না, দরজা লাগাই দাও। দরজা লাগাই দাও। পাগল ছাগল লইয়া পড়ি গেছে। ভাই, ওগুলো আনো কালি রে, আনে, আয়া তাকাইব। সকল ভাই বসে আছে। আরে গেছে তো খবর পাওয়া। বুঝা গেছে, বিয়া তুমি করবা লাগানো করছো। যাই হোক, আমার দরিয়া বান্ধা ভাই বিয়া, আমার তো যা বয়স হইছে। ওকে, ওকে, রেডি। শুটো যাই, শুটো যাই। ওকে, রেডি। ওকে, রোল অ্যাকশন। হুনো, আজকে তুমি আমারে পাইয়া খুশি নি? খুব ও জান। তুমি শর্মাও কেনে? ইখান হরাও ভাই। আমি মেম্বারিও পাস করলাম, রাজত্ব পাইলাম, রাজকন্যাও পাইলাম, হ্যাঁ? তুমি রাজকন্যা, আচ্ছা, আচ্ছা, আবার। কইলি। আবার। আচ্ছা, ready. Role action. আজকে মেম্বারিও পাস করলাম, তোমারেও পাইলাম, রাজকন্যাও পাইলাম, রাজত্ব পাইলাম। তুমি খুশি নি আমারে পাইয়া? ওই জান, আমি খুশি। আবার রাজত্ব পাইলা কিলা, ইটা বুঝলাম না। বুঝরায় না নি? খালি ধন সম্পদ অইলে রাজত্ব মানষে মনে করে, ইটা একবারে ভুল। কোটি কোটি টেকার সম্পদ থইয়া দেখছি মানুষ মারা যায় প্রেমর লাগি। মনর যে একটা রাজত্ব আছে, ইটা বিশাল বড়। ইটা মহান আল্লাহ তাআলায় সৃষ্টি করছইন পৃথিবীর সবচাইতে মূল্যবান করিয়া। ও রাজত্ব পাইছি, আমার মনে তোমারে ধরছে, তোমারে পাইলিছি। ই পৃথিবীত আর রাজত্ব পাওয়ার কোনো দরকার আছে? কোনো দরকার নাই। ও, বুঝলাম অখন আমি। বুঝছো? বুঝছি। তোমার গেছে আজকে একটা আবদার। কও। রাখবায় নি? কও, তুমি কও। আমার মা বাবার খেদমত করিও সুন্দর করি। তুমি দোয়া করিও। আমরা সমাজো দেখছি কিছু মানুষ বিয়ার পরে বউ যারারে কয়, যেমন তুমি, জামাইরে বুদ্ধি দিয়া হউর হড়ি ফালাই আলাদা লইয়া যায় কি? ইয়া আল্লাহ, ছি, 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 ইটা যেন আমরার সমাজো হয় না। তোমার কাছ থেকে আমি ইটা আশা করি না। আমার মা বাবায় কিতা আশা করইন জানো নি? আশা করইন যে আমরা বৃদ্ধ বয়সো আমরা আর কিতা করমু, ও যে আমরার ছোট ছোট নাতিনও অইবা, ও তারা লইয়া খেলাই ধুলাইয়া সারা জীবন কাটাই লিমু। ও আশা থাকে, কিন্তু আমরার সমাজো কয়জন ইটা পূরণ করে? কত মা বাবা কত অসহায় আজকে দেখছি আমি, কত অসহায়, কত কষ্ট করা, সারা জীবন তারা লালন পালন করলা সন্তানরে, খুশি করিয়া একটা বিয়া করলা, কইতায় নি কোনটা তুমি? 1 মিনিট, ও জাগাত রাখো, ও জাগাত রাখো, আমার একটু ইয়ে করতে দাও। ও লো, হ্যাঁ, হ্যাঁ, ও ডায়লগ দাও তোমার। ওকে, রোল অ্যাকশন। ও ন জান, তুমি দোয়া করিও, আমি যে সুন্দরভাবে তোমার মা বাপরে খেয়াল রাখতাম পারি। আমি এই দোয়া করলাম আজকে। আবার দাও তুমি, তুমি দাও ডায়লগ। একটু আমি কাট শুট লই, এখান থেকে এক শুট তুই নিয়ে ও জায়গা তুমি। আমিও মহান আল্লাহ রাব্বুল আলামিনের কাছে দোয়া করি, যে মা বাবায় আমারে জন্ম দিছইন, আমিও যেন তোমারে লইয়া ও মা বাবার খেদমত সারা জীবন করতাম পারি। আমরা যেন কোনো সন্তানে বৃদ্ধা মা বাবারে আমরা ফালাইয়া বউ লইয়া না যাই। তারা তো সারা জীবন আমরারে লালন পালন করিয়া বড় করিয়া তারার শেষ স্বপ্ন একটাউ থাকে, বুঝছো নি? ও স্বপ্নটা যে বুড়া বয়সো আমরা নাতিন শৈলেরা লইয়া হাসি খুশিতে কাটাইয়া দিমু। কিন্তু আমরার সমাজো ইলা অত কষ্ট লাগে যে অনেক ছেলেরা বিয়া করিয়া মা বাপরে ফালাইয়া যায়গি। তোমার কাছে আমার অনুরোধ, তুমি কোনো সময় আমার মা বাপরে ভুল বুঝিও না, ফালাইয়া যাইও না, আমারেও রিকোয়েস্ট করিও না। আমার জীবনে পাওয়ার আর কিচ্ছু নেই। আচ্ছা। খুশি তো? আল্লাহ, আমার মন শান্তি অই গেছে। তোমার মতো একজন লক্ষ্মী বউ পাইছি, আল্লাহ কবুল করুকা। আচ্ছা হুনো, আমার আজকে যে খুশি লাগে, খুশির তো শেষ নাই। তোমারে লইয়া একটু ফাঁকানি যাইতাম, যাইবায় নি? হ্যাঁ? যাই। শিওর? শিওর। আজকে জোর হইছে তো, ও যে জুলেখা রইছে নি? আমার হালি ছোট বউ রইছে। রইছে? রইছে। ও, তাই কই গেল, দেখি না তাইরে। জুলেখা। কারা ও ডাক দো, জুলেখা রে। ও জুলেখা যাইবা। তুই পিছে থাক। জি, আফা, আইরাম। তো তোমার দুয়ারে তুকাইরা। Role action. Zulekha. জি আফা। ও ভাই, আয় গো বইন। আইরাম। জলদি আয়। তোর দুলাভাইয়ে তুকাইরা, কিতা কইতা চাইরা? দুলাভাইরে পাইয়া খুশি নি? খুশি। ও আমার প্রাণের আলী গো। তোমার দুলাভাইও খুশি, তোমার আফারে পাইয়া। আজকে একটু তোমারে আর তোমার আফারে লইয়া একটু ঘুরাত যাইমু। যাইবায় নি লগে? যাইমু। আচ্ছা, তুই এক কাম করো। তুমি তো রেডি আছো, ওলাউ থাকো। আর তুমিও কাম না চেঞ্জ করবা। আমরা ওলা যাইগি। আচ্ছা। সুন্দর লাগে না? হ্যাঁ। খাবার আছে, এই যে কালার, কালার। হ্যাঁ। আমরা একটু ঘুরাত যাই, আপনারা আমরার লগে থাকুক্কা। আও, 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 আও। ও। আও তে তাড়াতাড়ি, লেট ভালা লাগে না। আল্লাহ মাফ করুক, এই যাও, ফ্যানটা চালাও, দুইটা ছবি লইলো। যে দুইটা মেসেজ দিছো, দুইটা। আমার তো মেসেজ থাকে সব ডায়লগ, তো বুঝছ না আমি এটা। ও যে দুইটা মেসেজ দিছো, তো মেসেজ হইলো গিয়া নাটকর মূল গুড়িও হইলো কথা। এই ভিডিও করো তুমি। আর ছবি লও। দেখি। আরো নি? না, না, এগুলা লাগতে পারে তার। এগুলা থাম্বনেইলর লাগবে। ছবি লও, লও। ছবি লও। ছবি ওখানে লইলা কয়েকটা। ও না, অবশ্যই তো। বাইরে আজকে এমন আজান দিছি। ভাই, এমন মনে হলো। এবার কইনা বসলো ওকে। ওদিকে মুখ। দূর বই গেছে। বিয়া হইলেও টেকা, না হইলেও টেকা। ভাই, একটু আপ হয়ে যান। আচ্ছা, আমি আপনার বড় লাগছে। সুন্নতি বওয়া বইছে না নি? আচ্ছা, বলো। একটু, একটু কমেডি স্টাইলে হাসি দিও তো, ছবিটা থাম্বনেইল থাকবে তো। মাঝে মাঝে কিছু মিস মারিও বাবা। হ্যাঁ। হ্যাঁ, হয়েছে? দেখি, দেখি। এক বিয়া করা দিলা, আর আমরা ঘামাইয়া। এটা বাইরে, এটা বাইরে। বাহ, তুলা দাও। এটা ছবি লও যে, একটা ছবি লও দেখি। কোনটা দেখি? ও, হইছে নি ডায়লগ? লাস্টে শুনছো এটা, মেসেজ শুনছো না? হইছে। শুনছি, আমি আসলাম। সহ্য হইছে নি? আরাম হইছে নি? আরাম হইলে একটু যাইতাই ভাই। ভালো। আচ্ছা, তুই এখন না দে। শেষ। ছবি লও। ছবি লও। বলো। সীতাই আজকে বেমার হয়ে গেছে। ভালো, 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 ভালো। বেশি আসো। সব তারপরে ওই যে সুরুজ আলী একটা ধাক্কা খাইছে, তাই বুঝছো নি ধাক্কাটা? উল্টিয়া গিয়া পড়ছো। আজকে সাগরের আরে, সীতাই যে সময় মাটিত পড়ছে, মাটিওয়ালা কাঁপছে। সুরুজ আলী বুঝবা। বাদ দিয়ে ধরে গেল। ওখান শেষ, বিদায় নাকি, বিদায় নাকি? বিদায় দিল, বিদায় দিল। বন্ধু, বন্ধু, বন্ধু। তুইও না। তুমিও না। একটু বললাম। যাই হোক, আগো, আহমদ ভাই। প্রিয় ভিউয়ার্স, আমরা আসলে আজকে সারাদিন শুটিংর লাইভ দেখাইছি। আপনারা জানেন যে আমরা সিলেটর ম্যাগাজিন টিভি থাকি, আমরা সব সময় ন্যাচারালি ভিডিও আপনারা দেওয়ার চেষ্টা করি। আজকেও তারই ধারাবাহিকতায় আমরা যে ভিডিওগুলো আজকে দিলাম আপনারারে, এই ভিডিওগুলা কিন্তু আসলে ন্যাচারালি ভিডিও এবং শুটিংর ভিডিও। আপনারা জানেন, আপনারার জনপ্রিয় অভিনেত্রী সীতাই, সীতাইরে অনেকে চিনেন এবং খুব সুন্দর মনের মানুষ এবং হাসি খুশির মানুষ। আমরা আজকে তাইরে লইয়া দেখাইলাম এবং এখন যে বিয়াটা হইছে, এটা ফান বিয়া আর কি, এটা নাটকর বিয়া। এই বিয়া আমরা দেখাইলাম এবং এনজয় করার লাগি আপনারা এটা যে করলাম। যদিও হয়তো অনেকে মনে করা, সিলেটর ম্যাগাজিন টিভির অনেকে মনে করা যে সাগর ভাই দেখি বিয়ার আসরো বই গেলা বা সাগর ভাই হঠাৎ করে নাটকো গেলা কি না। আমি দীর্ঘ 2003 সাল থাকি আমি নাটক বানাইছি এবং সীতাইও আমার পয়লা নাটকর নায়িকা এবং সীতাই অনেক নাটকো অভিনয় করছেন, বিয়াও হইছে আমার লগে আরো। দীর্ঘদিন গ্যাপ, আমি সাংবাদিকতার সুবাদে সাংবাদিকতা করি হিসাবে গ্যাপ গেছে বহুদিন। কিছুদিন আগে ঠেকই আরেকটা নাটক করছি এবং গত কয়েকদিন আগে একটা করছি, আজকে আরেকটা করলাম। সময়ের অভাবে করা হয় না। আপনারা সকল যারা আমরার ভিডিও দেখলা, আমরা যদি মনে মাঝে আঘাত পাই, তখন কষ্ট পাই, তখন ভুল ভ্রান্তি ক্ষমা করবা, আমরার ভিডিওটা বেশি বেশি করে শেয়ার করবা। হ্যাঁ। আমরা সবসময় আপনার লগে আছি, সেটাই কিন্তু হইল। আমরা যদি কোনো ভুল করিয়া থাকি, এই জবাই, রশিদ ভাই, হলো, হল নি? মাফ করিয়া দিলাইবা, বুঝছেন নি? কোনো ভুল করিয়া থাকি যদি। আচ্ছা, আমরার লগে আহমদ আলী ভাই আছইন এবং আমরার ছোট বইন আমার হালি, হালিরে পরে পাইমু। আয়ো। এই শামিম, এই শেষ করে দিই। শেষ করো, একটা করে শুরু করো, আমি শেষ করো। এই আসো, একটু শেষ করে দিই। শামিম গেল কই? আর আমি টাকা দরকার না, তো আমি আসি। শামিম গেল কই? আর দরকার নাই তো। যাই হোক, আপনারা দেখিলাম, আমরা কলা কৌশলী যারা আসলে আজকের অভিনয়। দুলাল যদি কিছু বল আজকে। না। আচ্ছা, যাই হোক, এখন মাথা আপনারা হকল ভালা থাকউক্কা, সুস্থ থাকউক্কা, সিলেট magazine TV subscribe করউক্কা, আর সব সময় আমরার ভিডিওগুলা দেখবা। এবং আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি, ইনশাআল্লাহ আগামীতেও থাকমু। আজকের ভিডিও কিলা লাগলো কমেন্ট করবা। আর আজকের স্ক্রিপ্ট রাইটার যিনি, এত কষ্ট করি যিনি স্ক্রিপ্ট বানাইছইন, অউ দেখো এতিমুল্লাহ খান বইছইন তাইন। যারা অভিনয় করছইন, আমরা যারা করছি হয়তো তাইনর মন মতো থাম পারছি না। না, আরে বা, তুমি তো খুশি, তোমার লগে কইন্যা আছলা, এর লাগি। আমার এই শরমটা দিও না ভাই, মাল্লা গাছা তুমি নগদ। ফুরসত যাও, করছো, বাসর ঘরো করছো। ভাই, মনো যদি কিচ্ছু না নেইন, আমরা সিলেটের ম্যাগাজিন টিভি, আমরা 2,02,500 সাবস্ক্রাইবার সিলেটের মাঝে, মোটামুটি আল্লাহর রহমত অনেক বড় একটা চ্যানেল। আজকে যে আপনে সারা দিন ভর কষ্ট করলা, আপনার নিজর কাম ফালাইয়া, আজকে যেহেতু সরকারি ছুটি কাটাইয়া আজকে অইলো প্রথম দিন, আপনেও ব্যবসায়ী মানুষ বা সম্ভবত লয়ার। যাই হোক, আজকে যে এই কষ্ট করলা, বিনোদন প্রিয় মানুষরে, আপনার কিলা লাগের আজকে? না, আসলে খুব ভালা লাগে, কোনো কষ্ট নাই ভাই। আপনারা যে আইছইন, এর বাদে যে একসাথে যে আনন্দ করছি, ঈদর ভাগাভাগি যে একটা খুশিটা আছে, সব যে একসাথে যে আমরা এনজয় করছি, ওগুলি বড় জিনিস, আর একটা মনর পুরা। আর আমি ভবিষ্যতে ওখানে কইমু আর কি, আপনারা যেগুলা যে আইতে চাইবা, আমি যতটুকু পারি সহযোগিতা করবো। আর অবশ্য প্রবাসে যারা আছে, যারা আমরার লাইভ দেখরা, তাইন যেন দেখতে থাকউক্কা। আর যারা আমরা নাটক করইন, যারা শিল্পী কলা কৌশলী আছইন, সবরে সহযোগিতা করতাম আমরা, একে অন্যর প্রতি আন্তরিকতা দেখাইতাম, আর বাদ কমেন্ট করতাম না, সুন্দরভাবে ভবিষ্যতে চলতাম, ভাই ভাই হিসাবে পক্ষে সবাব করতাম। ধন্যবাদ। আজকে সারা দিন ভর যিনি আমরারে সহযোগিতা করছইন, নিজে অনেক কষ্ট করি খাওয়া দাওয়ারও ব্যবস্থা করছইন। আমরা এখানে অনেক, অনেক মানুষ। আলহামদুলিল্লাহ, আমরা খুব শান্তিমতো আপ্যায়নও করতাম পারছি। এটা আসলে চিন্তার বাইরে, এটা আল্লাহ তাআলা রিজিক রাখছইন ওই জায়গাত। তো আমরা অসংখ্য ধন্যবাদ দেই ভাইরে, এবং ভাই যেন সবসময় আমরার লাগি তাইনর দিলটা ওরকম নরম থাকে এবং সবসময় যেন আমরারে সহযোগিতার হাত বাড়াইয়া দিন। আমরা অউ আশা কররাম ভাইর কাছ থাকি, এবং আপনারা সবে দোয়া করবা। ধন্যবাদ ভাই। ওকে। আচ্ছা, নাটকটা কোন দিন পাইমু? হ্যাঁ, নাটক অবশ্যই পাইবা যখন আমরা সিলেটের ম্যাগাজিন টিভিত একটা সাক্ষাৎকার দিমু এবং একটা ভয়েস দিমু, একটা ভিডিও বানাইয়া দিমু। এরপরে নাটকটা যে চ্যানেলো রিলিজ অইবো, ওই চ্যানেলর নাম কইমু, আপনারা অবশ্যই জানবা। লগে থাকউক্কা। নাটকর তো কাজ রইছে, এখন এডিটিং রইছে, অনেক কাজ রইছে। তো এখন মেকআপ সারাদিন দেওয়া অইছে, পালিশমেন্ট করা অইছে, সুন্দর বানানি অইছে, এখন শেষ করা অর। অউ যে ইটা অইলো গি আমার মালেক মেম্বার ভাই, তাইন আসলে বাস্তবে মেম্বার, দুইবার না তিনবার বা? দুইবার অইলে মাঝখানো টাইম কয়েক বছর পাইছো তো, দেরি। অয়, দেরি পাইছইন কয়েক বছর, প্রায় কয়েক বছর যাবত রানিং মেম্বার। কিন্তু বিনোদন প্রিয় মানুষ যারা বা নাটক যারা করইন বা নাটক নিজেও পছন্দ করইন, দীর্ঘদিন থাকি নাটক করিয়া আইরা, এখনো অব্যাহত আছে। নাটকর কথা হুনিয়ালে তাইন সবতা ফালাইয়া আইন, কারণ এত ভালোবাসা মানষর চাইন যে বিনোদন দিয়া মানষর ভালোবাসা অর্জন করা যায়, ইটা তাইন বুঝইন এবং সবর লগে মিলমিশ খুবই ভালা। তো ঠিক আছে, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা আজকের মতো ওখান থাকি বিদায় নিলাম গি। আমরা টিল্লারগাঁও আছলাম। টিল্লারগাঁও ইটা কোন পাড়া? টিল্লারগাঁও, মূল টিল্লারগাঁও। কোন জায়গা? কমেন্ট করুন। হয়। মূল জায়গা টিল্লারগাঁও। কোন জায়গাত আছইন ভাই? টিল্লারগাঁও, শাহজালাল বিশ্ববিদ্যালয়ের পিছনে টিল্লারগাঁও। ইটা আখালিয়া নতুন বাজার অইয়া আওয়া লাগে টিল্লারগাঁও, বা বিভিন্ন বার রাস্তা আছে, আমরা সহজ একটা কইয়া দিলে এই জায়গা কি টিল্লারগাঁও আছে। ও, দিলারা হল। দিলারা খানাম হলর লগেউ বাসা। হান্নান হল, দিলারা হান্নান হলর লগেউ বাসা। আমরা অউ এলাকা আজকে ঘুরি ঘুরি দেখাইছি। আমরা এর আগে আরো ভিডিও দিছি, পরিবেশ, এলাকার পরিবেশ খুবই মনোমুগ্ধকর, খুবই সুন্দর পরিবেশ। আপনারা আগর ভিডিওগুলো দেখবা। আচ্ছা, যারা কমেন্ট করইন তারার নাম কইলে আনলে তারা কিন্তু আমার উপরে আবার রাগ করতা পারইন। কাউসার মিয়া ভাই, আপনার চ্যানেল সাবস্ক্রাইব করছি ভাই, thank you. কাউসার ভাই, মাসুম রানা ভাই, হ্যাঁ, মাসুম রানা ভাই তো অবশ্যই আছইন। এমডি উজ্জ্বল ভাই, নাইস ভাই, thank you. তারপরে ফাহমিদ ইসলাম, কোন জাগাত ভাই? হ্যাঁ, এটা তো বলেছি আমরা, এই তো বলে দিলাম, সিলেট টিলারগাঁও। এরপরে মাসুদ রানা লেখছইন, বলেন ফ্রেন্ড হবেন কি কাউসার মিয়া? হ্যাঁ, অবশ্যই আমরা চাই এখানের মধ্যে একে অন্যের সাথে কথা কইবা, একে অন্য পরিচিতি অর্জন করবা আমরা চ্যানেলের মাধ্যমে। কে কোন দেশো আছইন, এমন অইতো পারে আপনারা লাগা বাসা থাকি বা তাইন আমারে কমেন্ট করা দেখরা, আপনারা দেখা সাক্ষাৎ করবা, এটা আমরার লাগিও বড় পাওয়া, সিলেটের ম্যাগাজিন টিভির লাগিও বড় পাওয়া। আচ্ছা, ফাহমিদ ইসলাম লেখছইন, নাটকর নাম কিতা? ওবা, ও নাটকর প্রযোজক যে শামীম আহমদ, অনেক পরে আইছইন আমরার গেছে। আমরা যেহেতু বিদায় নিরাম গি, নাটকর নামটা কইছি? গাঁওর বাতাস বালা নায়। খুব ক্লান্ত। এটা গাঁওর বাতাস বালা। গাঁওর বাতাস বালা। গাঁওর বাতাস বালা নাটকর নাম। আসলে এটা নাটকর অ্যারেঞ্জমেন্ট করতে অনেক সাফার করা লাগে, অনেক কষ্ট করা লাগে। কষ্ট করতে করতে ক্লান্ত। হুরুতা গুতা আসলে বয়সও বেশি নায়। তো কত বড় একটা ঝামেলা এখন। যাই হোক, এখন যে নাটকটা যে চ্যানেলো যাইব, চ্যানেলটা হচ্ছে আমার বন্ধু শামীমর, চ্যানেলর নামটা কবা। শুনছইন নি? এসএনজি বাংলা নাটক, চ্যানেলর নাম এসএনজি বাংলা। আপনারা যদি নাটক দেখতে চান, আপনারা জিজ্ঞেস যে কোন চ্যানেলো যাইব, কোন দিন যাইব, আর কতদিন লাগবো তোমার মিনিমাম ছাড়তে? সামনে শুক্রবারে পাইবা। আপনারা চ্যানেলটা সাবস্ক্রাইব করে রাখবা। আর আমরা যদি চেষ্টা, যদি শামীমে চায়, আমরা চ্যানেল তার লাগি উন্মুক্ত আছে। যদি চায় যে নাটক ছাড়ার আগে আমরা এখানে একটা অনুষ্ঠান করিয়া, হয়তো আগের দিন বৃহস্পতিবার অনুষ্ঠান করলো, শুক্রবারে ছাড়লো, আমরা এটা আপনারা পৌঁছে দিন যাতে আপনারা জানেন এবং চ্যানেল নাটকটা দেখেন। তো ধন্যবাদ, ভালা থাকুক্কা, নাটক ভালা অইব অবশ্যই, আপনারা সবে দেখবা। লাল বাতাস বালা, আর কে কমেন্ট করলা? কাউসার মিয়া লেখছেন, "ওহো, আচ্ছা, বুঝতে পারছো, সুন্দর সুন্দর।" আচ্ছা, কষ্ট করিয়া ভাই সাগর ভাই, রশিদ ভাইরে খুকা কিছু কওয়া লাগে। বাবা, রশিদ ভাই, তোমার তো চিন্তা নেই। ও দেখো, রশিদ ভাই কথা কইরা। ও দেখো, রশিদ ভাই, খুকা আছে, রশিদ ভাই কোনটা কইতা কইরা? এগো এটা, না, এটা কে কইরা, এটা নাম হলো সুন্দর সুন্দর আইডি। সুন্দর সুন্দর লাগে, ও বাবা। আমি অইলাম কি নাটকর রাইটার, মোহাম্মদ আব্দুর রশিদ হৃদয়। আমি তো চিনেন তোমার, রশিদ ভাই তো কইছেন, হ্যাঁ। আচ্ছা, যাই হোক। আর সুন্দর সুন্দর যে লেখছেন রশিদ ভাইর গেছে, তাইলে চিন্তা না করে সেটা দিলে একটু ভালো হইতো। আচ্ছা, যাই হোক, মালেক ভাই কিছু কইতা? আসসালামু আলাইকুম। আপনারা খুব সুন্দর নাটক রশিদ ভাই লেখছেন, আর আমাদের শামীম সাহেব কষ্ট করে, আর আজকে আমাদের যার বাড়ি আছি, টিলাগাঁও রানা ভাই, খুবই সারাদিন পরিশ্রম করছেন। আমরা মনে হয় 20 জন মানুষ খাওয়া খালি রানা ভাই না, বাবা, ভাবি হচ্ছে। তাও দেখো, আমি আনলাম। ভাবি তো আপনার ভাবি একজন আইনজীবী, অ্যাডভোকেট মানুষ, খুবই একটা মাটির মানুষ, মিশুক মানুষ। মায়ার মানুষ। আমরা দোয়া করি, তারা যে জুড়াটা মিলছে, খুব উদার মনের মানুষ তারা। আজকে যদি না আমার পরিচয়, তাই মনে হয় আমার আরো 20 বছর আগের পরিচিত, এই ধরনের তারা লাগছে। আপনারা ভালো থাকেন, দেখেন নাটক। ওকে, ধন্যবাদ। আর কেউর কওয়ার নাই কিছু, আমরা বিদায় নিই এখন। আহমদ ভাই, তোরা তো না, ভাই, দেখাও। না, ভাই, দেখাইছি। না, দেখাইছি, দেখাইছি। আহমদ ভাই সারাদিন লাইভও আছলা, ক্যামেরা চালাইছেন, তাই কিছু কইতা না, কইলাম। ও, আর কিছু নাই। খুব সুন্দর লাগছে, খুব ভালা লাগছে আজকে। যে গ্রামের বাতাস বালা, নাটকটা দেখিয়া। আর আমার বন্ধু তো আজকে বিয়াও করে নিছে। আমারে তো ইয়ে কোনটা কইছে না? কুচা মারিও না। তোমার অভ্যাস, কুচা মারা অভ্যাস হইতো না। ও তো বেজাল। না, বেজাল নাই, খুব হাসা কথা না। বললেই তো আমি কই, গাঁও বেজালি আছে। আমি অন্যায় মাতছি। অন্যায় না, তুই ন্যায় কোনো না মাতছি না। আচ্ছা, আচ্ছা, ভাই সাহেব, আপনারা কউক্কা, আমি কোন অন্যায় খান মাতলাম? ও তো বেজাল। আমি তাইনরে কইলাম না, তাইন লগে লাইভ কররা, ক্যামেরা কররা, এখন কইরা তাইনরে আমি কইছি না। আপনারা বিচার করউক্কা, বেচারা কতখান ক্ষতি করতো চায় আমার। আপনারা এগু হালি তুই আইলু হুজুর, আমার খান্দাত নিয়া ঘুরাইলে, আমার কইলা নি। ও আল্লাহ, তুই কাম কইতা না নি রে বাবা। আমি কিতা কইতাম? আমি আমার বলতে কইতাম বিয়ার বয়স তো হইছে না, বিয়ার বয়স হোক। আমার শরম লাগে না, নিতে কইতাম। মামলা তোর খান তোমার ভিতরে ইয়া কইতাছ না, কইলে আমি বুঝতাম। না, তুমি বুঝো না, তুই বিয়া করলা কি না? হায় রে মোর জ্বালা। ভাই, অখন আমি বেচারার লগে মাইর করি পারছি না, আমার শরীরটা ক্লান্ত, নয়া আমার দুঃখে ভিতর ফাটি যায়। নয়া বিয়া করছি, বেচারায় মাইর লাগাইছে, অখন আমার হালির লাগি। কুতুকুনি বেটি। আচ্ছা, ঠিক আছে, এইটা আমরা প্রাইভেটে মাতমুনে, আপনারা ভালা থাকউক্কা, দোয়া করউক্কা। ভালা থাকউক্কা, দোয়া করি, তো ফানি করলাম আমরা। ওকে, আল্লাহ হাফেজ। সাড়ে নটা বাজে।